މި ހާލަތުގަ އަޅުގަނޑުމެން ގޭގަ މަޑުކުރުމަށް އަންގާފަ އޮތުމުން، އަޅުގަނޑުމެން ތެރެއިން ވަރަށް ގިނަ ބޭފުޅުން ގޭގަ މަޑުކޮށްގެން އެބަ ތިބޭ. އެހެންނަމަވެސް، މިގޮތަށް ތިބޭ ތިބުމުގަ ތިމާ އަދާކުރަންޖެހޭ ދީނީ ވާޖިބުތަކަށް ފަރުވާލެއް ނުބަހައްޓާ. ނަމާދު ކުރުމާ އަދި ނޫން ވެސް އެހެން މުހިއްމު އެތައް ކަމެއް ދޫކޮށްފަ އެތައް ބަޔަކު އެމީހުން ހަތަރުދަން ހޭދަކުރަމުން ދަނީ ނިދުމުގަ، ކުޅިވަރާ މަޖަލުގަ. އަދި ކިޔެއް މީގެ އެންމެ ހިތާމަހުރި ކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑިނުގަންނަވާ އެތައް ޢަމަލެއް ކުރުމުގަ. އެގޮތުން އެކިއެކި ސީރީޒްތައް، ޑްރާމާތައް ބެލުމުގަ ނުވަތަ ދުވާލުދާ ހަތަރުދަން ގޭމް ކުޅުމުގަ ތިމާ އަދާކުރަންޖެހޭ ވާޖިބުތައް، ނަމާދު ފަދަ މި މަތިވެރި އަޅުކަންތައް ނަގާލާފަ. އަދި ހަމައެހެންމެ އަނެއްބަޔަކު ސޯޝަލް މީޑިއާގަ ވަގުތުތައް ނަގާލަމުން އެ ދަނީ އެމީހުންގެ ޙަޔާތުގަ ލިބިފައިވާ މުހިއްމު ވަގުތުތަކެއް. އަދި ޚާއްޞަކޮށް މިފަދަ ދަނޑިވަޅެއްގަ އަޅުގަނޑުމެން ވިސްނާލައިފިކަމުގަ ވާނަމަ، ﷲގެ މަގަށް އެނބުރި ރުޖޫޢަވެ، ތައުބާވެ، އިސްތިޣްފާރުކޮށް، ގިނަ ގިނަ އަޅުގަނޑުމެން އިލާހުގެ ޙަޟްރަތުން މިފަދަ ނުރައްކާތަކުންނާ ވަބާތަކުން އަޅުގަނޑުމެން ސަލާމަތްކޮށްދެވުމަށް އެދި ދަންނަވަން ޖެހޭ ދަނޑިވަޅެއްގަ އެކަމާމެދު ޣާފިލްވެފަ. އަދި ކިޔެއް، އަޅުގަނޑުމެން ތެރޭގަ ލަވަކިޔާ ނުވަތަ މުނިފޫހިފިލުމުގެ މި ދާއިރާގަ މަސައްކަތްކުރާ ބައެއް ފަންނާނުން ވެސް މީހުންގެ ކުރިމަތީގަ ޕަރފޯމް ނުކުރެވޭތީ، ގޭގަ ތިބެގެން މީހުން ހިތްހަމަ ޖައްސާދިނުމަށްޓަކާ ސޯޝަލް މީޑިއާގެ އެކި އެކި ޕްލެޓްފޯމްތައް ބޭނުންކޮށްގެން ވެސް ލަވަކިޔުމާ މިފަދަ އެތައް ކަމެއް އެބަ ކުރޭ. އަޅުގަނޑުމެންނަށް ރަސްމީ ފަރާތްތަކުން އަންގާފައިވާ އަމުރުތަކަށް ކިޔަމަންވުމުގެ ގޮތުން ވަރަށް ހެޔޮ ރަނގަޅު ކަމެއް ކަމުގަ ދެކިގެން އަޅުގަނޑުމެން މިގޮތަށް މި ޢަމަލު ކުރަނީ. އެހެންނަމަވެސް ހަގީގަތުގަ މިފަދަ ކަންކަމަކީ އަޅުގަނޑުމެންނަށް އޭގެ އެއްވެސް ބުރަދަނެއް ނެތް. އަދި ކިޔެއް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޙީ ބަސްފުޅުގަ މިވާ ފަދަ ޢަމަލުތަކެއް ކަމުގަ ވެގެން ހިނގާދާނެ. އެފަދަ ބައެއްކަމުގަ އަޅުގަނޑުމެން ވެގެން ހިނގާދާނެ. އަދި ކަހުފް ސޫރަތުގެ ނިމޭ އާޔަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާ އަންގާފަވަނީ، قل هل ننبئكم بالأخسرين أعمالا. ކަލޭގެފާނު ވިދާޅުވާށޭ، ތިމަން ކަލޭގެފާނު ތިޔަބައިމީހުންނަށް ބަޔާންކޮށްދެއްވަން ހެއްޔޭ، ޚަބަރުކޮށްދެއްވަން ހެއްޔޭ، އެބައެއްގެ ޢަމަލުތައް ގެއްލެނިވިގެން ދިޔަ ބައެއްގެ ވާހަކަ. الذين ضل سعيهم في الحياة الدنيا وهم يحسبون أنهم يحسنون صنعا. އެބައިމީހުންނަކީ، އެބައިމީހުންގެ ޢަމަލުތައް ދުނިޔެމަތީގަ ބޭކާރުކޮށްލި މީހުންނޭ، ނަގާލި މީހުންނޭ. އަދި އެހެނެއްކަމަކު އެބައިމީހުން ހީކުރެތޭ، وهم يحسبون أنهم يحسنون صنعا. އެބައިމީހުން ވަރަށް ރަނގަޅަށް ޢަމަލުކޮށް، ވަރަށް ހެޔޮ ޢަމަލުތަކެއް އެބައިމީހުންގެ ހުރިކަމަށް. އެއަށްފަހު ދެން އެ އިލާހު ވަޙީ ކުރައްވަނީ، أولئك الذين كفروا بآيات ربهم ولقائه. އެބައިމީހުންނަކީ އެއީ، އެބައިމީހުންގެ ވެރި ރައްބުގެ އާޔަތްތަކަށް ކާފިރުވި މީސްތަކުންނޭ. އަދި އެ އިލާހާ ބައްދަލުކުރަން ޖެހޭނެ ކަމަށް ވެސް ދޮގުކޮށް، އެކަމަށް ވެސް އިންކާރުކޮށް، ނުވަތަ ކާފިރުވެގަތް މީސްތަކުންނޭ. ދެން އެ އިލާހު ވަޙީ ކުރަނީ، فلا نقيم لهم يوم القيامة وزنا. އެބައިމީހުން ކޮށްއުޅުނު ޢަމަލުތައް އެއްވެސް ބުރަދަނެއް ﷲގެ ޙަޟްރަތުގަ އެއްވެސް ބުރަދަނެއް ނުލައްވަވޭ. އެ އިލާހުގެ ޙަޟްރަތުގަ އެއްވެސް ބުރަދަނެއް ހުރި އެއްޗެއްކަމުގަ އެމީހުން އެ ކޮށްއުޅުނު ޢަމަލުތައް ނުވިއޭ. އަޅުގަނޑު މި އާޔަތްތަކަށް ވިސްނާލަމާ. އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ އެތައް ޢަމަލެއް އަޅުގަނޑުމެން ހެޔޮ ރަނގަޅު ކަންކަން ކަމުގަ އަޅުގަނޑުމެން ކުރަމުން ދިޔަ. އެހެންނަމަވެސް، ﷲގެ ޙަޟްރަތުގަ އެއްވެސް ބުރަދަނެއް ނެތް އެއްޗެއްކަމުގަ ވެގެން އެބަދޭ. އަދި ކިޔެއް ބައެއް ފަހަރު ނުބައި ޢަމަލުތަކެއް ނޫން އަޅުގަނޑުމެން އޮވެދާނެ ނަމާދާ އެނޫން ވެސް ހެޔޮ ޢަމަލުތައް ވެސް ކޮށްފަ. އެކަމަށް ﷲގެ ޙަޟްރަތަށް ދާއިރު އޭނަގެ ޢަމަލުތައް ވެސް އެއްވެސް ބުރަދަނެއް ނެތް އެއްޗެއްކަމުގަ ވެގެން ހިނގާދާނެކަން އަޅުގަނޑުމެންނަށް މި އާޔަތްތަކުން އެނގެނީ. އެހެން އަޅުގަނޑުމެން ކިތަންމެ ވަރަކަށް ނަމާދުކޮށް، ރޯދަ ހިފާ، ޒަކާތް ދީފަ އޮތެއް ކަމަކުވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި އާޔަތްތައް، ކީރިތި ޤުރުއާނުގައިވާ ޙުކުމްތައް، އެޔަށް އިންކާރުކޮށް، ދެކޮޅު ހަދާ ކާފިރުވެފަ އޮވެއްޖެ ކަމުގަ ވާނަމަ، އެ ކުރި ނަމާދެއްގެ، ކުރި ހެޔޮ ޢަމަލެއްގެ އެއްވެސް ބުރަދަނެއް އެ ދުވަހު ﷲގެ ޙަޟްރަތުގައި ނޯންނާނެ. އަދި ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެން ވަރަށް ހެޔޮ ކަންކަން ކަމުގަ ދެކިގެން ދުނިޔެމަތީގަ ކޮށްއުޅުނު އެތައް ކަމެއް، އެ ކަންކަން ވެސް ﷲގެ ޙަޟްރަތަށް ހުށައެޅި އެ ހިސާބެއް ލެވޭ ކަންކަމަކީ، ވަޔަށް ބުރުއްސާގެންދާ ކުނޑިތަކެއް ކަމުގަ ލެއްވިގެން ދާނެ ކަން އަޅުގަނޑުމެންނަށް މި އެނގިގެން ދަނީ. އެހެންވީމަ، އަޅުގަނޑު ހަމަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ، އޯގާތެރިކަމާއެކީގަ، އަޅުގަނޑުމެން ތެރެއިން މިފަދައިން ކަންތައް ކުރޭ ހަމަ ހުރިހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް ވެސް ދޭން އޮތް ނަސޭހަތަކީ، ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، މި ވަގުތު އަޅުގަނޑުމެން ބޭކާރު ގޮތުގަ ނަގާ ނުލަމާ ހިނގާށޭ. އަޅުގަނޑުމެން ޙަޔާތުގަ ލިބިފައި އޮތް ހިތާމަވެރި ވަގުތެއް ނަމަވެސް، ވަރަށް މުހިއްމު ވަގުތުތަކެކޭ މީ. އަޅުގަނޑުމެންނަށް ﷲގެ މަގަށް އެނބުރި ރުޖޫޢަވެ، ތައުބާވެ، އިލާހުގެ ޙަޟްރަތުން ދިންނެވުމާ ކާމިޔާބީއަށް އެދެން. އެ އިލާހާ ބައްދަލު ކުރާއިރު ކާމިޔާބީގެ އަހްލުވެރިން ކަމުގަ ވާން އެދޭ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން އަވަސްވެގަންނަންވީ ތައުބާވާން، އެ އިލާހުގެ މަގަށް އެނބުރި ރުޖޫޢަވާން، އެ އިލާހާ ބައްދަލު ކުރަން ކޮންމެ ދަނޑިވަޅެއްގަ ޖެހުނު ކަމުގަ ވީނަމަވެސް، މިއަދުވެސް މާދަމާވެސް، ލަހުން ވިޔަސް ފަހުން ވިޔަސް ވެސް، އަޅުގަނޑުމެންނަށް އެ އަޖަލު އައިސް ބައްދަލު ކުރާ އިރު، އެ އިލާހަށް ރުހިވޮޑިގަންނަވާ ގޮތުގަ އަޅުގަނޑުމެންގެ ފުރާނަ ހިފޭ ބައެއްކަމުގަ ވެވޭތޯ އަޅުގަނޑުމެން މި ލިބިފައިވާ ފުރުޞަތުގެ ބޭނުން ހެޔޮ ގޮތުގަ ހިފަން މަސައްކަތް ކުރަމާތޯ.